SMB 빅빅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 빅
You can be the fire drum. We post our new video. We are back with another video. What's your favorite? Gang in YouTube. Gang. Also, if you can support us in the world, Patreon. You can also join us in the world. Discord. Both of the links are in there. Discord. How are you speaking like that? I don't know. That's what he does every day. Bye bye. Oh, call me. Oh, he's calling him. Call me. Yeah. Oh. Today, we're going to be watching a run episode. So basically what run episode is, mm-hmm. is like what we saw the other time, BTS like funny moments, and you saw like sometimes they're not running, they're like playing games with... I have a good example that remember. Zombies, and chasing each other, you know? Yes. So there are different episodes. There's like episode one. Run is like a show called Run. Yeah, Run. Yes, but like in that time when we were watching, they were running. Not like running, but like they were being chased. That's what I meant. Yeah. There's a lot. There's one, each of them chasing each other, right? And there's another one chasing by zombies. Yes. So there's like episodes, like 100 and something episodes. And we're going to react to all of their 100 right now. From episode 1, 2, 3, 4, 5, 6, 7. I'm just joking. Say the bad. This is a... Nah, man. I was ready for the bad. Everyone was like, nah, I'm just kidding. This is a sample which was chosen. And it's called... We can't do it even in one day. I was just kidding. 109 episode, right? So, let's get to it. This is the 109. Yeah, I think it's interesting because we haven't seen it too. Oh, and you guys haven't seen it. Wow, also everybody will be shocked. Let's see how it operates. Ooh, honey. You gotta be fast in reading the subtitles. Jimmy, me, and you. And where's RM? You gotta be very fast. What? 북한 지금 뭐 하러 왔나요 저희? 녹음실 같아 여기. 녹음실이네 여기. 녹음실이야. 그래서 very fast. They're going to be dubbing. 있어요? 더빙하는 분. 아니 나는 참고로 그 더빙대 봤어. 영화 더빙이 봤지. 아시가 Burn the Stage. Burn the Stage 더빙. 영화. 사실 그 더빙이라는 거는 아니잖아. 그냥 소문에. 간간이 근데 우리 군시아 같은 거 할 때 더빙을 하기는 해. 맞아. 군시 군시 녹음할 때 아 기억나요? 형이랑 나 뭐지? 나 진영이랑.
형! 이제 맞춰가지고 입 맞춰야잖아요. 조금씩 아니더라도 전설의 용푸른이 있지 않습니까? 아! 이제 지민씨의 이제 레전드 이제 용푸른이라고? 아. 용푸른! 아, 용푸른 그 자체였어요. 잘하면 보여주세요. 용푸른 나가지. 사랑해 누나. 여러분들의 더빙을 자, 이제 본격적으로 한번 해볼게요. 첫 번째는 라이언 킹. 명장이죠, 명장. 어렸을 때 삼상이 많이 나왔어요. 여기에도 그 배역이 반자이, 에드, 젠지. 시카가 누군지 알죠? 맞아. 나쁜 사자, 나쁜 사자. 나쁜 사자. 제목이? 제스카의 거라고 되는 건가요? 제가 봤을까? 반자이는 난 정말 내가 언제 봤는지 많이 많아가지고 틀리자는 자신 있다. 진영 그런 거 진영 그런 거 되게 잘하는데. 진영 이런 거 진영 되게 잘하는데. 다들 저를 안 쳐다보면 가능할까요? 쳐다보는 시간도 없는 게 모니터만 봐. 그렇지. 그러네. 자, 그래서 반자이. 반자이. 아, 오케이. 반자이. 골. 반자이 건데? 야, 이런 게 반 들어가니까 진짜 반 들어가죠. 애들은 대사가 웃음소리만 있는데 웃음을 간드러지게 웃어요. 쉰지 역인데 중성적인 걸 잘 표현할 수 있는 사람이었습니다. 네, 사실 음역 때는 지민이 이상하시면 그렇긴 한데 지민 가자 한번 가자. 괜찮을까? 네. 쉰지 야, 떨린다. 이게 되게 떨리네요. 자, 대본을 들고 계신 분들은 마이크 앞으로. 아, 네. 아, 소리를 복수로 내도 돼요. 이들. 오, 매력. 왕은 아니지만 스카는 품위가 철저히 끌어넣어. 그래, 혹시 먹을 것좀 가져왔었을까? 아니죠, 형님 대장님. 어? 너희들은 이걸 먹을 자격이 없어. 자, 이때 셋이 같이 호흡해주는. 그렇지. 하나 자, 입에 뭘 물고? 무파상을 아니었으면 잡아먹고도 남았어. 이제 입에 잡든 음식이 있어요. 이걸 어쩌겠어? 무파살 줄까? 네. 바로 그거야. 자, 오케이. 오케이. 여기서 오케이. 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 오케이.
빌어먹을 놈의 무파사 일주일 나앉지도 못하겠어. 뭐가 그리 웃음이야? 오케이, 티과치 와우, didn't expect it. 그만두지도 못해. 이게 약올리잖아. 이게 약올리잖아. 잠깐만 카트, 잠깐만 카트. 아 이게 나오니까 헷갈린다. 시엔지부터 갈게요. 시엔지부터. 이게 약올리잖아. 한심들 하다. 이제 손가락 못 밟고 앉아 있게 생겼으니 배고파 죽겠어. 그래, 놈의 사자들만 아니면 우리가 망가져. 난 사자가 싫어. 뻔뻔스럽고 털 많고 냄새나고 게다가 하나같이 못생겼어. 아, 냄새 사자는 성판 중이야. 스카이형 무파사 맞아. 그래, 그 공포의 대상이지. 이만 들어도 다리가 부들부들 떨려. 무파사 아무도 무파사 정말 재밌어. 머저리 셋이 잘 들어오는구나. 하지만 너 우리의 친구잖아. 그럼 너도 머저리겠네. 이런, 너희들은 이걸 먹을 자격이 없어. 다들 이들 위해서 만들어진 그저 하나 잡아먹지 못하다니. 무파사만 아니었으면 잡아먹지 않았어. 맞아, 우리들 어쩌겠어. 무파사 진짜 바로 그거야. It's like a baby. I'm sure the cameraman is there. Okay. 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 뭐가 그리 웃음이야? 야 그만해! 그만해! 이게 약올리잖아! 한심들 하다. 이제 손가락만 빨고 앉아있게 생겼으니 배고파 죽겠어. 그래? 그놈의 사자들만 아니면 우리가 왕노릇을 할 텐데. 난 사자가 싫어! 뻔뻔스럽고 털 많고 냄새나고 게다가 하나같이 못생겼어. 사자들이 그렇게 형편없진 않을 텐데. 오 스카 누군가 있지? 냄새 사자나 성토한 중이야. 스카이형 무파사 맞아. 그래 그 공포의 대상이지. 이만 들어도 다리가 부들부들 떨려. 무파사 아무도 무파사 정말 재밌어. 머저리 셋이 잘 들어오는구나. 하지만 너 우리의 친구잖아. 그럼 너도 머저리겠네. 이런 매력 있어. 왕은 아니지만 스카는 포비가 철철로 넘쳐. 그래 혹시 먹을 것 좀 가져왔어 스카? 아니 저 형님 대장님. 너희들은 이걸 먹을 자격이 없어. 사자들이 눈앞에 갖다 맞추고 그거 하나 잡아먹지 못하겠니. 무파사만 아니었으면 잡아먹고 좀 남았어. 맞아, 우리들 어쩌겠어. 무파사를 죽여? 바로 그거야. 야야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 야
아, 포스터 진짜 많이 봤는데. 아, 포스터 진짜 좋아해. 엠비어. 야, 예스. 이겼다. 오우, 재밌어. 난 재밌어. 난 저거 뭐 어떻게 난 재밌어. 엠비어. 토이 스토리에는 버즈, 우디, 렉스, 맥스, 자신 있는 사람. 하고 싶은 사람. 아, 버즈 한번. 아, 진짜 도전? 아니, 네, 도전. 한번 해봐. 재밌을 것 같아요. 그리고 우디를 그러면 우디가 어떻게 돼? 우디가 되게 우디가 뭐가 명랑하고 밝고 무한가. 제가 봤을 때 형이 우디 하는 게 나아요. 맥스 렉스 다음 캐릭터. 토이 스토리 뭔가 재밌겠다. 웃었었어. 코치는 왜 멋지는 거 아니겠어. 아, 그렇다면 미안해. 아니야, 내일은 우디. 돌아가긴 내 방이야. 너는 잘할 것 같아. 잘할 것 같은데? 부셔졌어. 지금 거칠면 몇 주 걸리겠어? 거칠면 몇 주는 걸리겠어? 버즈라이트 버즈라이트 항해에서 지금 4,072년 우주선을 실어 이곳의 표면은 다소 불안정하고 숨을 쉴 수 있는지 알 수가 없다. 또한 지능이 있는 생명체 흔적을 전혀 찾지 못한 영. 야! 이거 나 때문에 놀랐어? 아, 저 정빈 미안해. 안녕, 내 이름 우디. 내 이름 우디. 그럼 얘기해. 앞으로 같이 한국이고 있겠지만은 여기가 나의 자리야. 진짜 말이야. 이곳에 보안관 여러분, 마침 잘 오셨어. 난 버즈라이트에 이어 우주방위대 소속 특공대원이지. 내 우주선이 실수로 열기불 시작했어. 내 실수야. 왜냐면 이치대로 만들어야 할 자리니까. 내 터보 추진기로 고쳐야 해. 여긴 아직 화석 연료로 쓰냐? 혹시나? 아니면 수액 약세체 건조 있어. 수정 액체 연료를 개발하려나? 엎드려! 버즈라! 내 고려한 친구! 아저씨 친구들! 다 엔디엔 취소감이야. 좋아, 그럼 못 올라도 돼. 난 버즈라이트 이어. 난 버즈라이트 이어. 나는 원한다. 안녕하세요. 아, 그래. 고맙다. 여러분의 따뜻한 환영에 진심으로 감사합니다. 진심으로 감사합니다. 보여주지. 보여주지. 버즈가 진짜 잘하겠다. 버즈가 이거 너무 다 시공이야. 나 멀티가 안 돼가지고. 어, 나도 진짜 힘들어. 아니야. 네. 틀리면 네. 내가 하다가 만약에 틀렸어. 네. 그럼 얼른 엔지어라고 얘기를 해줘야 안투 사람들도 과연 엔지가 몇 번 나올지. 네. 스탠바이. 하이. 부셔졌어. 고치려면 며칠은 걸리겠어. 버즈라이트 이어 항해 일지 지금은 4072년 내 우주선은 시작전직으로 가던 도중 이상한 혹성이 불시작했다. 이곳의 표면은 다소 불안정하고 숨을 쉴 수 있는지 알 수가 없다. 또한 지능 있는 생명체의 흔적은 전혀 찾아볼 수가 없다. 안녕. 아유, 나 때문에 놀랐어? 아, 그렇다면 미안해. 안녕, 내 이름은 우디. 또 여기는 앤디의 방이야. 아, 그래, 내 호스트맨이고 또 한 가지 아직은 모르고 있겠지만 여긴 내 자리야. 이 침대 말이야. 이곳의 보안관 여러분, 마침 잘 오셨어. 난 버즈라이트 이어 우주방위대 소속 특공 대원이지. 내 우주선이 다시 갈게요. 이곳의 보안관 여러분 못 들어갑니다. 하지만 여긴 나의 자리야. 이 침대 말이야. 이곳의 보안관 여러분, 마침 잘 오셨어. 난 버즈라이트 이어 우주방위대 소속 특공대원이지. 내 우주선이 실수로 여기에 불시작했어. 그래, 분명 실수야. 왜냐면 이 침대는 바로 내 자리니까. 내 터보 추진기를 고쳐야 해. 누구야? 꼼짝마. 서지마, 우리야 친구. 아는 생명체가? 그래, 다 앤디의 장난감이야. 좋아, 그럼 모두 올라와도 돼. 난 버즈라이트 이어야. 난 평화를 원한다. 네가 공룡이 아니라서 얼마나 기쁜지 몰라. 아, 그래? 고맙다. 여러분의 따뜻한 환영에 진심으로 감사한다. 아니, 이 단추는 뭐 하는 거지? 보여주지. 버즈라이트 이어 출동! 아, 여기 호흡해야지. 호흡까지. 자, 준비. 환영한, 감사한다. 단추는 뭐 하는 거지? 보여주지. 버즈라이트 이어 출동! 오케이. 아니, 뭐지? 뭐지라 하는 거야? 뭐? 아니, 뭐지라 하는 거야? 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 뭐지라 하는 거야
부셔졌어. 보시면 며칠 걸리겠어. 버즈라이트의 항해일지 지금 4072년 내 우주선은 시작된 적 같은 곳이 예상한 곡성에 불 시작했다. 그 충격으로 내가 우주선에서 깬 것 같다. 이곳의 표면은 다소 불안정하고 숨을 쉴 수 있는지 알 수가 없다. 또한 지능 있는 생명체의 흔적은 전혀 찾아볼 수 없다. 안녕. 안녕. 놀랐어? 아, 그렇다면 미안해. 안녕. 내 이름은 우디. 여기는 앤디의 방이야. 아, 그게 내가 하고 싶은 이야기고. 아, 또 한 가지. 아, 지금 보고 있겠지만은 여긴 나의 자리야. 이 침대 말이야. 이곳의 보안관이로군. 마침 잘 오셨어. 난 버즈라이트의 우주방위대 소속 특공대원이지. 내 우주선이 실수로 여기 불 시작했어. 그래, 분명히 실수야. 왜냐면 이 침대는 바로 내 자리니까. 내 터보 추진기를 고쳐야 해. 여기 아주 화재 연료를 쓰나? 아니면 수정 액체 연료를 개발했나? 네 양피한테 건전 줄서. 범죄야! 누구야? 꼼질마! 쏘지마! 우리야 친구! 아는 생명체인가? 그래, 나 앤디의 장관이야. 좋아, 그럼 모두 올라와도 돼. 난 버즈라이트야. 난 평을 원한다. 네가 공룡이 아니라서 얼마나 기쁜지 몰라. 아, 그래? 고맙다. 여러분의 따뜻한 환영에 진심으로 감사한다. 아니, 이 단추는 뭐 하는 거지? 보여주시. 버즈라이트야, 출동! 우리는 정말 놀랄 정도로 립싱크를 찾아. 나 어떻게 해야 하는지 모르겠어요. 나 기억이 안 나요. 기억이 안 나. 나 의식에 가려고. 기억이 안 나. 먼저 한번 해보고 싶다. 너 한번 해봐 그러면. 아, 한번 해봐. 너 버즈. 네가 버즈 해봐. 버즈를 잘할 것 같아요. 그래 버즈. 아까 해본 거. 우디 해볼게요. 네. 렉스 치미 한번 해. 아니 치미 렉스 하자. 그거 있어. 아까 우디 본들. 아 우디 호흡 엄청 어렵던데. 자 버즈 대본. 자 하이 큐. 부셨어. 고치려면 몇 주는 걸리겠어. 버즈라이트 항해일지 지금은 4072년. 내 우주선은 12작전적으로 가던 도중 이상한 혹성에 불 시작했다. 이곳의 표면은 다소 불안정하고 숨을 쉴 수 있는지 알 수가 없다. 또한 지능 있는 생명체의 흔적은 전혀 찾아볼 수가 없다. 안녕. 나 때문에 놀랐어? 아, 그렇다면 미안해. 안녕. 내 이름은 우디. 여기 앤디의 방이야. 아기 내가 하고 싶은 얘기고 아, 또 한 가지. 아직 모르고 있겠지만은 여기 나의 자리야. 이 침대 말이야. 이곳의 보안관이로군. 마침 잘 오셨어. 난 버즈라이트야. 우주방위대 소속 특공대원이지. 내 우주선이 실수로 여기 불시착했어. 그래, 분명히 실수야. 왜냐면 이 침대는 바로 내 자리니까. 어때? 누구야? 꼼짝 마요. 쏘지 마, 우리야. 무슨 침대야? 난 버즈라이트야. 난 평화를 원한다. 난 고기가 되어서 이렇게 빠져버렸다. 고맙다. 난 내내 술래 맛내. 감사합니다. 아니 이 단추는 뭐하는 거지? 보여주지. 브레이크세요, 브레이크. 그렇지, 버즈라이트야 출동. 야, 미션아 너 정말. 버즈라이트야 출동. 자, 그럼 뒤에서 뭐 해줘야 되는 거고. 난 지금 뒤에. 자, 보세요. 환영한다. 뭐 하는 거지? 보여주지. 버즈라이트야 출동. 부셨어. 고치려면 몇 주는 걸리겠어. 버즈라이트 항해일지 지금은 4070일. 내 우주선은 시작된적으로 가던 도중 이상한 혹성에 불 시작했다. 그 충격으로 내가 우주장에서 깨어났다. 이곳의 표현은 다소 불안정하고 숨을 쉴 수 있는지 알 수가 없다. 또한 지능 있는 생명체의 흔적은 전혀 찾아볼 수가 없다. 안녕. 나 때문에 놀랐어? 아, 그렇다면 미안해. 안녕. 내 이름은 우디. 여기 앤디의 방이야. 아기 내가 하고 싶은 얘기고 아, 또 한 가지. 아직 모르고 있겠지만은 여긴 나의 자리야.
이 침대 말이야. 이곳의 보안관 여러분, 마침 잘 오셨어. 난 버즈 라이트이어 우주방대 소속 특공대원이지. 내 우주선이 실수로 여기 불시착했어. 그래, 분명히 실수야. 왜냐면 이 침대는 바로 내 자리니까. 내 터보 추진기를 고쳐야 해. 여긴 아직 화석 연료를 쓰나? 아니면 수정 액체 연료를 개발했나? 우리 2A짜리 건전지를 써. 버튼! 누구야? 꼼짝마! 쏘지 마, 우리야! 인생은 체인지들아? 그래, 다 엔딩의 장갑이야. 좋아, 그럼 모두 올라가래. 난 버즈 라이트이어야. 난 평화를 원한다. 어우, 난 비가 꼼짝이 아니라서 이렇게 기쁘지 마. 아, 그래? 고맙다. 여러분의 따뜻한 환영에 진심으로 감사한다. 아니, 이 단추는 뭐 하는 거지? 보여주지. 버즈 라이트이어 출동! Judy. Judy. Yeah, definitely Judy. Yeah. Judy. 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 모니터를 해봅시다. 네. 바로. 여러분들 나가세요. 네, 가자. 여러분들 아이디 하나 보세요. I don't know what they are doing. 근데 재밌겠다. 나중에 영화 보는 거 같지? 네. 자, 줄리 대사부터 갑니다. 주세요. 나도 왕 반가워. Like maybe we shouldn't do this.
밥 살게. 근데 눈에 들어가면 H 플래시 내 친구하고도 인사해. 아, 자기야 이름이 뭐였지? 주디 호수승경입니다. 이래만 해요. 내가 하는 일이 딱이죠? 적성에 잘 맞아요. 오늘 기다려. 방문 하신 내 대전이 찾았죠. 목적이 내 대전이 찾았 뭐죠? 네, 드전이 차적을 좋아할 수 있다고 했어요. 지금 우리가 무척 급하거든요. 잠시만, 자동차 번호가 뭔가요? 29THD 영상. 이하고 구해 THD 영상 THD 영상 HD 영이랑 People are so done with the sluts D 인셉이 과디 I'm waiting for it 저기 플래시 농담만 해줘 좋지 좋아 낙타가 홈 사실 여기 좋아 부탁할게요. 왜 니는 좋아. 네. 좋아. 네. 좋아. 지금 너무 이게 베스트인데 이 더빙이. 할게요. 안돼. 좋지. 자, 낙타가 혹이 세 개면 뭘까요? 모르겠어. 뭐라고 불러? 혹이 세 개인 낙타 혹이 세 개인 낙타를 임신 Priscilla. Everyone, that was so cool. I swear, it was too much. This was Lena's beat done with Zootopia. The slot. Joy, 그만 끝날 거라면서. 너 나무들 보는 이런 일 하면 안 된다고 생각하는 거지. 주토피아에서 모든 플래시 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 오랜만에 친구 나도 와인 반가워 요 이치 플래시 내 친구하고도 인사해 아 자기야 이름이 뭐였지? 주디? 호수승경입니다 이래만 해요 내가 하는 일이 딱이지? 적성에 잘 맞아. 요. 나 생각하지 마. 방문 하신 내 대전이 찾았 조... 목적이 내 대전이 찾았 뭐죠? You done? 내 대전이 찾았을 좋아할 수 있다고 해서요. 지금 우리가 무척 급하거든요. When you say Harry, he's... 잠시만 자동차 번호가 이거 T 뭔가요? And he has to finish the sentence. 이거 THD 영상.
Thank you, time. No. Wow. No, why do flash is just my. I think it's human for like PhD lines in Africa. T. HD 영상. I choose to keep this. HD 영이랑 like, 3. I'm trying to pump these people who work there. Oh, so D. 영이랑 3. 영이랑 3. 저기 플래시 농담만 해줄까? 완전 농담이죠. 저기 낙타가 혹이 세 개면 뭘까요? 머리 됐어 라고 불러. 와, 지한국 대단군. 혹이 세 개인 낙타. 혹이 세 개인 낙타를 임신. 네. 하. You have to face the light. 하. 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 프리실라 스타일. 프리실라 was last to laugh. 프리실라. 왜 그래? 나 같이. 나 같이. 빨리 일어서 세지. 좀 더 이제 다 하기. 하게 있어. Happening like in the real society. The when you go in that place, ooh, in such places, government places, like, you know they're so like slow. People are like, are you doing this for on purpose or stuff? Yeah, I swear they are so slow. And sometimes after being so slow, after waiting for hours, they'll come. Yeah, the system is down. So, so <wait. laughs> and the line is so bad. What do you notice? Otherwise, our boys are very talented. They are. It looks like a game, but it's not. Mm-hmm. Yeah. Yeah, it must have been so difficult. Mm-hmm. They are Mary. They went too fast. You guys would have attacked me. That's my pictures could never. I would have slept what the same thing. What about the laugh? What about the laugh? Oh, the laugh was great. Yeah. I didn't expect that laugh from RM. He did good. That time people were waiting for her. Because then it's not coming, we're just seeing his mind. It's like, what's happening? He's collecting it from the stomach, cleaning it out. He's gathering it. His muscles. Stay safe. Stay tuned. Play the little Kiev. See you on this video. Peace. In our.